그것보다는 큰 부담들을 이제 내가 하고 있다. 스펀지 잉크가 스며든다. 그 옷을 당당히 바라보며 이미 내가 어른된 아이가 됐음을 느낀다. 그러나 처음 등지를 떠난 어린 자처럼 나는 아직도 모든 것이 두렵다. 언젠가 내가 가장 겸한 것, 내 아이들의 아버지가 된다는 것이 무섭다. 이제야 그 이유를 알기 시작했기 때문이다. 그리고 그 누구에게도 그 두려움을 말해서는 안 된다는 것이 가장 무섭다. 이제 당신이 자유롭지 못했던 이유가 다른 아이였음을 알 것 같다. 이제 나는 당신을 이해할 수 있다고 더 이상 생각하지 않는다. 그것은 오랜 후에 당신이 간 뒤에 내 아들을 바라보게 될지만 이루어질까. 오늘 밤 나는 엘런만의 골목길을 따라갈 것이다. 할 말은 길어진 그림자처럼 묻어둔 채 우리 두 사람은 세월 속으로 같이